ఇక కరోనాపై ఆరోగ్య శాఖ మంత్రి ఈటెల రాజేందర్ సమీక్ష నిర్వహించారు. ఇంటింటికి వెళ్లి పరీక్షలు చేయించుకోవాలని ఆదేశించారు. కరోనా వైరస్ కంటే భయంకరమైన వైరస్ ని ఎదుర్కొన్నాం, భయాందోళన అవసరం లేదంటూ ఆయన ప్రజలకు పిలుపునిచ్చారు. జలుబు, దగ్గు, జ్వరం లాంటి లక్షణాలుంటే వెంటనే పీహెచ్సీలను సంప్రదించండి. లక్షణాలున్నాయనే అనుమానంతో వచ్చిన వారిని చేర్చుకోవాలని కూడా ప్రభుత్వ హాస్పిటల్స్ కి సూచించారు. అలాగే జాగ్రత్తలు వహిస్తే కరోనా కట్టడి సాధ్యమేనని, లక్షణాలున్నప్పుడు మొదటి దశలోనే ట్రీట్మెంట్ తీసుకోవాలని, జాగ్రత్తలు వహిస్తే భయమేమీ ఉండదని, అలాగే పీహెచ్సీ స్థాయిలో కోవిడ్ ట్రీట్మెంట్ అందుబాటులో ఉందని మంత్రి ఈటెల సూచించారు. అలాగే పెద్ద ట్రీట్మెంట్ల కోసం ఆరాటపడొద్దంటూ మంత్రి ఈటెల ప్రజలకు సూచించారు. గ్రామీణ ప్రాంతాల్లో ప్రజలను అప్రమత్తం చేస్తున్నామన్నారు. కోవిడ్-19 గురించి అవగాహన కార్యక్రమాలు ఏర్పాటు చేస్తున్నామన్నారు. అదేవిధంగా స్వల్ప లక్షణాలు ఉన్నా కూడా వెంటనే టెస్టులు చేయించుకోమన్నారు. ఇక ఈ సందర్భంగా పలు సూచనలు చేశారు. కరోనాపై ఆరోగ్య శాఖ మంత్రి ఈటెల రాజేంద్ర సమీక్షా సమావేశంలో ప్రజలందరికీ కూడా ఉన్న అనుమానాలను తొలగించేందుకు ప్రయత్నించారు. వైరస్ గురించి అవగాహన కార్యక్రమాలు చేపడుతున్నామని, భయపడొద్దని, ఇంటింటికి వెళ్లి పరీక్షలు చేయించుకోవచ్చని, అలాగే కరోనా వైరస్ కంటే మనం భయంకరమైన వైరస్ తో పోరాడుతున్నాం. ఈ నేపథ్యంలో ఎవ్వరూ భయపడాల్సిన అవసరం లేదంటూ కూడా ఆయన ప్రజలకి సూచించడం జరిగింది. లక్షణాలున్నాయని అనుమానం వచ్చిన వెంటనే హాస్పిటల్లో జాయిన్ అవ్వమని, హాస్పిటల్స్ కూడా జాయిన్ చేసుకోమని ఆయన సూచించడం జరిగింది. ఇక ఈ నేపథ్యంలో ఆయన ఈ సమీక్షా సమావేశంలో పలు జాగ్రత్తలు తెలిపారు. ప్రజలను దృష్టిలో ఉంచుకొని కోవిడ్-19 గురించి ఏవైతే ఊహాగానాలున్నాయో వాటన్నిటి గురించి కూడా ఆయన కొంత క్లారిటీ ఇవ్వడం జరిగింది. ఈ సమీక్షా సమావేశంలో పెద్ద ట్రీట్మెంట్ల కోసం ప్రజలెవ్వరూ కూడా ఆందోళన పడొద్దు, ఆరాట పడొద్దు అంటూ ఆయన ప్రజలకి సూచించారు. గ్రామీణ ప్రాంతాలను ప్రజల్ని సైతం అప్రమత్తం చేస్తున్నాం, అవగాహన కార్యక్రమాలు చేస్తున్నామంటూ ఈ సందర్భంగా ఈటెల సమీక్షా సమావేశంలో మాట్లాడారు.